హాయ్ హలో అందరికీ వంది వర్క్స్కి వెల్కమ్. ఈ శారీ చూస్తున్నారు కదా, ఇది వచ్చేసి కాటన్ అండ్ సిల్క్ మిక్స్ కోట శారీ అనమాట. కొద్దిగా సిల్క్ మిక్స్ కూడా ఉంది, ప్యూర్ కాటన్ కాదు. ముందు మనం చేసాం కదా, మీకు గుర్తుండే ఉంటుంది. ఆ శారీస్ అన్నీ కూడా కాటన్, ప్యూర్ కాటన్ అవి. ఇది కొద్దిగా సిల్క్ మిక్స్ అయింది, కాకపోతే అది ప్లెయిన్ మొత్తం అంతా. కానీ ఇది చిన్న అంచు వచ్చాయి రెండు వైపులా కూడా, కాబట్టి డిఫరెంట్గా ఉంది. మామూలుగా అయితే ఈ శారీస్ని ఏంటంటే మామూలుగా ఎలా కట్టేసుకుంటారు కదా, నేనేం చేశానంటే పెయింటింగ్తో కొద్దిగా డిఫరెంట్గా తయారు చేశాను. ఎలా ఉంది ఏంటి చెప్పండి మీరే. ఈ పూలతోటి ఇది నిమ్మపండు రంగు కదా, అదే కలర్ చిన్న చిన్న ఫ్లవర్స్ తోటి కొద్దిగా పెద్దవి చిన్నవి కలిపి కాంబినేషను ఇలా వచ్చిందనమాట. చూడండి, శారీ ఓవరాల్ అంతా ఇలాగే వస్తుంది. శారీ అంతా కూడా మీకు పళ్ళు ఎలా ఉందో కూడా చూపిస్తాను నేను. కట్టి చూపిస్తేనే కదా తెలుస్తుంది. మన ఫ్యాన్స్ అందరూ కూడా ఒక్కసారి శారీ కట్టే చూపించండి అన్నారు. నాకు కట్టుకోవడానికి వీలవ్వక మీకు నేను ఇలా మన వనదికి కట్టి చూపిస్తున్నాను అనమాట. చూడండి, ఇలా కొమ్ములు వస్తాయి. పళ్ళు ఇది, పళ్ళు కింద చిన్న అంచు ఇచ్చారు. దీనికే నేను ఇలా కొమ్మలతోటి చేశాను అనమాట. మధ్యలో అంతా కూడా శారీ అంతా వచ్చే డిజైన్ వచ్చేసి ఇదే డిజైన్ మొత్తం శారీ అంతా వస్తుంది. మీకు ఎక్కడ కూడా గ్యాప్ ఉండదు. మీకు చూస్తే పళ్ళు మొత్తం అంతా చూసుకున్నా కూడా చాలా నీట్గా ఏ వయసు వాళ్ళైనా కట్టచ్చు. దీనికి విత్ బ్లౌజ్ అండి, ఇది రన్నింగ్ బ్లౌజ్. మీకు అది కూడా చెప్తున్నా, ఇక్కడ నుండి అది కూడా మెన్షన్ చేస్తాను. బ్లౌజ్కి ఇంత ప్రాధాన్యత ఉంటుందా అనే విషయం నాకు మొన్ననే తెలిసింది, అందుకనే బ్లౌజ్ గురించి మెన్షన్ చేస్తున్నాను. దీనికి బ్లౌజ్ ఉందండి, విత్ బ్లౌజ్. అది కూడా సేమ్ రన్నింగ్లో ఉంది, కాబట్టి మీరు కట్టుకుంటే కట్టుకోవచ్చు. డిజైన్ అయితే ఉంది, లేదు అంటే కనుక రన్నింగ్లో వేసేసుకోవచ్చు. వేరే బ్లౌజ్ తోటి పేరప్ చేసుకోవచ్చు. ఈ శారీ ఎలా ఉంది ఏంటి, కలర్ కాంబినేషన్ ఎలా ఉంది ఒకసారి మీరు చెప్తే నేను చాలా హ్యాపీ ఫీల్ అవుతాను. ఇది శారీ అంతా కూడా ఇలా వస్తుంది అనమాట. స్టెప్స్ పెట్టుకోవచ్చు, లేదు అంటే ఇలా సింగిల్గా వేసుకోవచ్చు. ఇది ఎలా వేసుకున్నా కూడా అందంగానే ఉంటుంది. మనం అందరికీ ఒకసారి హాయ్ చెప్పేసి మీ అందమైన అభిప్రాయం చెప్పారనుకోండి, నేను హ్యాపీ, వనదేవి హ్యాపీ. ఓకేనా? థ్యాంక్ యూ సో మచ్.